เมนูนี่ล่ะพี่น้อง เบิ่งติเจ้า โอ้โห คักบ่บาดทีนี่ ถืกใจหลายๆ คน ข่อยนึกว่ามะกอกข่อยยัง มะกอกข่อยเบิด พี่น้องเอ้ย ข่อยก็ใส่บักนาวนี่ละ บ้านๆ เฮาเด้อพี่น้อง นี่แหละ ข่อยสิบ่ได้ยวกให้เบิ่งเด้อ ข่อยขี้คร้านย่างก็ไปเอาขาตั้งกล้อง เอาเฮ็ดแบบบ้านๆ นี่ล่ะพี่น้อง ก็ซ่างมัน ตำแล้วจั่งสิมายวกให้เบิ่งเนาะ ยวกจ้ะ ยวกพี่น้อง ตำคักตำแน่ ตำบักหุ่งเหิมเด้อพี่น้อง แต่ว่าบ่ได้ใส่มะกอกจ้า ใส่มะเขือเขือ แล้วก็ใส่มะนาวจ้ะพี่น้อง แซ่บเด้พี่น้องเอ้ย สิบอกให้เนาะ เบิ่งเด้อค่ะ สีสันน่ากิน บ่หวานเด้อ เวลาเฮาเอามาตำ เพราะว่าบ่ทันได้สุกเด้อค่ะ อันนี้มันเหิม แต่ขอบอกว่ากินแล้วนี่บ่อิ่มจักเทื่อ เพราะว่ามันแซ่บ บอกเลยว่าแซ่บพี่น้องจ้า แซ่บอีหลีค่ะ ถึงแม้ว่าสิบ่มีมะกอก แต่ก็แซ่บ นี่ล่ะจ้ะพี่น้อง แนวกินแซ่บๆ แซ่บเด้อ สิบอกให้ ย่างไปนี่ มันมืดพอดี บ่ได้ถ่ายตอนปิด เอาออกมาเนาะจ้ะเนาะ สุกคาต้นจ้ะ นี่พี่น้องเอ้ย แซ่บจ้ะ อีสานบ้านเฮา บ่อึดอยาก บ่อึดกินเด้